মার, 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 মার। ওই তো, ওই তো, তোর সামনে, তোর সামনে, তোর সামনে, মার, মার, মার। আরে বেটা, তুই বটের পিছে দৌড়তাছস কেরে? ইটারে মাইরা কিতা অইবো? আগ্গা, আগ্গা, আমি তোর পিছে আছি। কিরে বাবা, তুই পড়তাছস নি? প্রাকৃতিক কাকে বলে? প্রাকৃতিক কাকে বলে? ন্যাচারালকে প্রাকৃতিক বলে, ন্যাচারালকে প্রাকৃতিক বলে। হ মা, পড়তাছি। আচ্ছা, পড়, রান্দা অইলে আমি ডাক দিমু খাইতে। আচ্ছা মা, ঠিক আছে। মার, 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 মার। ধুরু, কেমন সময়টার ভিতরে ফোন করে। হ্যালো। কিরে নান্টু, কিতা করস? তোর আর কিতা কুনু আক্কল ফতার নাই রে? হ্যাঁ, যে সময় মন ধরে এ সময় ফোন কইরা বস। ভাই, ভুল অইয়া গেছে গা, আর করতাম না। অনে ক, কেরে ফোন করছস? কইতাম আছিলাম, বিহালে হে ফাড়ার লগে ফুটবল খেলা রাখছি, 3টার মধ্যে মাঠো আয়া পড়িস। তো ফুটবল খেলা রাখছস, আমি কিতা করতাম? তোরা খেলবি এনে, আমি খেলতাম না। ভাই, তুই না আইলে তো আমরার গোলকিপার নাই, আয়া পড়িস 3টার মধ্যে। ভাই, একবার না করছি তো খেলতাম না। আর এই ফেহের ভিতরে গাও ভরে খেললে আমার লাভ কিতা? এর চেয়ে বালা আমি ঘরো বইয়া মোবাইলো গেম খেলুম। আচ্ছা, রাখতাছি, আর ডিস্টার্ব করিস না, আমি গেম খেলতাছি। আর শুন, অহনতে ডাইরেক্ট ফোন করিস না, আগে মেসেজ করিস। খায়া দুয়া কাম ফানা, বক্কর দা ফোন কইরা বইয়া থাকে। ধুর, মেজাজ তুই গরম করি লাইছে। নাইনটা কিতারে কইছে আইবো নি? নাইনটা আর আগের নাইনটা নাই রে। কেরে, কিতা অইছে? তে কিতা ক? তে আমারে ক, আমার বলে আক্কল নাই, আমি যে তারে ফোন করছি, তে গেম খেলতাছে, তার ডিস্টার্ব অইছে বলে। আরে কস কিতা? আমি কি জানি রে, তে যে গেম খেলতাছে? আরে বেটা, গেম খেলুক না যা খুশি করুক, এর লাগি তে তোরে এমতর কথা কইবো? ফোনটা লাগা আবার, আমি কথা কমু। তার এত বড় পিকআপ, তে তোরে এমতর কথা কইছে। না ভাল লাগলে ডাইরেক্ট না কইরা দে, আর ফোন করতাম না। তেসরা কথা কস কেরে? আরে ভাই, বাদ দে, তার মনে আইছে তে কইছে, অনে কিতা করবি? তে বইলে ফেহের ভিতরে গাও ভরাইয়া খেলতো না, তে বাইত বইয়া মোবাইলো গেম খেলবো। হ, খেলবোই তো, তার বাপে তারে এত দাম দিয়া মোবাইল কিনা দিছে, তে কি অনে ফেহো আইয়া খেলবো নি? আমরা তো আর এসব দামি মোবাইল কিনতাম না, আমরার মাঠোই খেলন লাগবো। হ, ঠিকই কইছস। ওই দেখস না 1 কোটিওয়ালা মোবাইল, আমরা বাইতে এক মোবাইলই, আর মোবাইল নাই। চিন্তা করছস নি, সাধারণ একটা মোবাইলে মানুষরে কেমনে ফাল্টাইয়ালা? এই নাইনটা আগে সারাদিন মাঠো খেলতো, আর অহনে এক মোবাইল পাইয়া সব ভুইল্লা গেছে গা। এমন একটা দিন আইবো, মাঠ খাইল্লা পইড়া থাকবো, কিন্তু খেলনের লেগে ফুলাফাইন থাকতো না। আইবো কিতা, আইওই পড়ছে। অহনই দেখস না মাঠো ফুলাফাইন কত কম আয়ে, সব মোবাইলের গেম লইয়া পইড়া থাহে। একদিন ঠিকই মজা বুঝবো। আমি একটা জিনিস চিন্তা করতাছি। কিতা? এই সাধারণ গেমের লেগা জানি কত বন্ধুত্বের সম্পর্ক নষ্ট অইছে না? হ, ঠিক কইছত। আচ্ছা শুন, গোলকিপারের লেগা চিন্তা করন লাগতো না, আমি গোলকিপার থাউম, নাইনটার আউন লাগতো না। আচ্ছা ঠিক আছে, 3টার লগে লগে মাঠো আয়া পড়িস কিন্তু। হ হ, ঠিক আছে। মা, আমার মোবাইলের নেট ব্যালেন্স শেষ, টেহা দেও, রিচার্জ করতাম। তোর বাবার কাছে ক, দিব। আমি পারতাম না, তুমি লইয়া দেও, একটু বাড়াইয়া লইও, 3 মাসের বুঝ এক লগে রিচার্জ করুম। কি গো, শুনছো নি? কিতা অইছে, চিল্লাইতাছ কেরে? তারে কিছু টেহা দেও, মোবাইলো নেট প্যাক ডুহাইতো। আমার কাছে টেহা নাই, নেট প্যাক ডুহান লাগতো না। আমারে অক্ষণে টেহা দেওন লাগবো, net pack recharge করুম কইছি মানে করুমই। নিজে রোজগার কইরা 100 বার রিচার্জ করোগা, কেউ না করতো না। এক বেলা ভাতের টেহাটা রোজগার কইরা দেখ কেমন লাগে। আরামে থাইক্কা থাইক্কা তিন বেলা তৈয়ার খাওন পাস তো, এর লেগা মুহে দিয়া নারিঙ্গিনি আলা পাইয়ে না রে। তুমি ইডি কেমন ধরনের কথা কইতাছো ফুলাডার লগে? তুমার লাগিয়া, একমাত্র তুমার লাগিয়া আজকা ফুলাডা এত লায়েক অইছে। হুয়াক দেখাইতে দেখাইতে এটারে কারো তুলছো। পড়াশোনা করবো কইয়া মোবাইল কিনছে, এই মোবাইল দিয়া তে অনে সারাদিন গেম খেলে। কিতা মনো করছো আমি বুঝি না, না? এই, তুমি যুদি মা অইয়া ফুলারে শাসন না করো, তো কেডা করবো? হ্যাঁ? এই বয়সে তে যুদি এমতর মোবাইল লইয়া পইড়া থাহে, তার ভবিষ্যৎটা কিতা অইবো জানো নি? তবুও তো অনেক বালা, মাঠো যায় না, বাইতে বাইরো না, বাইত বইয়া গেম খেলে। আরে, মাঠো গিয়া খেললেও তো বালা আছিল, স্বাস্থ্যটা বালা থাকলো অইলে। এই, তুমরার কেস কিসি শুনতাম নি এনো বইয়া রইছি? টেহা দিবা নি এক কথা কও। দেহ কেমনে গার কইরা উড়েতে। নাই আমার কাছে টেহা, আর বেশি ফেনফেনি করবি, মোবাইলটাও লইয়া যামুগা। থাক বাবা, তুই রাগ করিস না, হ্যাঁ? রিচার্জ করতে কত লাগবো আমার তে লইয়া যা, আমি দেমু। তুমার এই হোয়াইগামি মুখ চাইবো, কথাটা মনো রাইখ্যো। চুপ করো, ফুলাডার পিছে পিছে লাগিয়া থাকে সারাদিন। কিতা ও দাদা, মন খারাপ না কিতা? আর কইস না, ফুলাডারে লইয়া টেনশনে আছি। কেরে, কিতা অইছে তার? মাথা বেদনা করে সব সময়, পড়তো বইলে পড়তারে না, চোহে দা টপটপাইয়া জল পড়ে। আরে কও কিতা, এর আগে তো এমন কুনুদিন শুনছি না। গত এক মাস ধরি এমন অইতাছে। ও, ডাক্তার দেখাইছো না? দেখাইছি, ওষুধ দিয়া দিছে, আর কইছে চশমা লওন লাগবো। চিন্তা করছো নি? এ বয়সো যদি তার এমতর অয়, সারাটা জীবন তো ফইরা রইছে। কিয়ের তো এমতর অইছে? ভিটামিনের অভাব টভাব আছে না কিতা? আরে না না, মোবাইল, মোবাইল। সারাটা দিন মোবাইলে গেম খেলে। দিনো তো খেলে খেলে, রাত্রে ঘুমাইতো গেলে পর্যন্ত মোবাইলটা লইয়া যা। কর, সারা দিন রাইত যদি মোবাইলে গেম খেলে, চোখ তো নষ্ট অইবোই। আমি তো থাই সারাদিন বাইরে বাইরে। এন্দা ফুলা বাইত কিতা করতাছে, ইতা তো আমি আর দেখি না। অহনে মা যদি ফুলারে শাসন না করে, ই ফুলা কি জীবনে মানুষ অইবো রে? হ্যাঁ? হ, ইটা অবশ্য ঠিক কইছো।